ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญพรศรัทธาญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจั๋นทร์ วันจั๋นทร์ตี้ 2 เดือนพฤษภาคม พุทธศักราช 2565 วันนี้เป๋นวันเดือน 8 เหนือ ขึ้น 2 ค่ำ เดือน 8 เหนือขึ้น 2 ค่ำ พร่ำว่าเป๋นวันจั๋นทร์ มาปะมาปบกับญาติโยม ต้านสาธุชนคนดีตังหลายในรายก๋านเสียงธรรมแสงอรุณ ใผตี้ยังบ่ลุกก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย ตื่นมาเน่อ ลุกมาเน่อ 5 โมง 15 นาทีแล้ว รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาปะญาติโยมต้านสาธุชนต้านตังหลายเป๋นประจ๋ำ เวลาตี 5 เถิง 6 โมง วันนี้วันจันทร์ ต่อจากอาตมาภาพก็จะเป๋นรายก๋านมรดกธรรมปื๊นเมือง เตสน์เตสนาธรรมโดยท่านพระครูสังวรศิลาภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ท่านพระครูจะได้ดำเนินรายก๋านทุกวันจันทร์ กู้เตื้อถ้าอาตมาติดธุระก็รบกวนหื้อท่านพระครูแตนกำจัดรายก๋านตี 5 ไปเลยเน่อ ท่านพระครูเปิ้นก็เมตต๋า จัดรายก๋านแตนประคับประคองเวลา กั๋วศรัทธาได้ง่อมได้เหงา วันนี้ผู้ฟังตี้ฟังตั้งแต่ตี 3 นี่ก็บ่ได้ยิน บ่ได้ยินจัดรายก๋าน เนื่องจากว่าตี 3 นี่เป๋นฝนเป๋นลม ตั้งแต่ตี 1 ป๋ายมาละ ขะลึ่งขะลึ่งลม แล้วก็ฝนตกแฮง บ่เสี่ยง บ่เสี่ยงตี้จะนั่งจัดรายก๋าน ฟ้ามันตึงฮ้องแวดบนหัวนะ ขะลึ่งตึ้งตั้ง ขะลึ่งตึ้งตั้ง ก็เลยเปิดสวดมนต์ออก หื้อเตวดาเหีย หื้อเตวบุตรเตวดาฟัง โอ้ กะเดี่ยวฟ้าฝนสงบลงกะ ตี 4 กะบ่ได้จัดเตื้อ ความจริงแล้วก็ตื่น จะว่าตื่นก็บ่ตื่น จะว่าหลับก็บ่หลับ ญาติโยมตังหลาย ตะวานี่ไปบรรยายธรรม งานระดมทุนตอดผ้าป่าโฮงเฮียนกิ่วแลหลวง ตำบลยุวา อำเภอสันป่าตอง ออกวัดไป รถเปิ้นมาฮับ 3 โมงป๋าย 4 โมง 5 โมงขึ้นเทศน์ 6 โมงจบ 6 โมงก็ออกจากงาน แล้วก็ต่อไปเวียงป่าเป้าปู้น ตะคืนน่ะ ตะวามาแลง ไปเยียะหยัง ไปประชุมศรัทธาตี้วัดสันต๋อ เปิ้นจะวางศิลาฤกษ์วันตี้ 8 ก็เลยนิมนต์ตุ๊ลุงดอย ท่านพระครูปริยัติรัตนโชติ หลวงพ่อครูบาอาจ๋ารย์ แล้วก็บอกศรัทธาไปประชุมหื้อหน้อย ทำความเข้าใจ๋ งานใก้เข้ามา ถ้าบ่ได้อู้ได้จ๋า เถิงเวลาวันงานก็ มันก็จะบ่ฮู้จะเยียะจะใด วางแผนกั๋นอย่างใด ประชุมมาวัน ศรัทธาเปิ้นก็มีก๋าน เซาะว่าหากิ๋นมาวี่มาวัน ประชุมก็มันก็จะวิดก๋านเปิ้นไปวัน วิดรายได้ไปวัน อย่างใดก็บ่ดี ตั๋วเก่าคนเดียว เฮาไปหาคนหลายดีกว่า ก็เลยกึ๊ดจะนี้ ประชุมเมื่อคืนก็แล้ว 4 ทุ่ม มาเถิงวัดตี 1 เถิงวัดตี 1 แล้วศรัทธาจะหื้อจัดตี 3 โอ้โห ญาติโยมลองกึ๊ดดู ไอ้เจ๊ามานี่บางท่าน เนาะ ท่านพระครูไปไหนเหีย รายก๋านยังบ่จัด ตุ๊เจ้าไปไหนเหียหมด ซึ่งเฮาเกยได้ยินทุกวัน ถ้าเฮาบ่ได้ยินวันเดียวเนี่ย เฮาก็ต้องเข้าใจ๋เน่อ ญาติโยมตังหลาย ก็ต้องบอกต้องอู้หื้อฟังอย่างนี้เนาะ ญาติโยม ตี 5 นี่ได้ฟังแน่นอน ถ้าบ่ติดธุระตี้อื่นนะ ถ้าบ่ไปนอนตี้อื่น บ่ติดธุระตี้อื่นนี่ก็ได้ฟัง เวลาตี 5 นี่แน่นอนอยู่แล้ว เพราะชั่วโมงเดียว ถ้าจัดตี 3 นี่ ต่อเนื่องเถิง 6 โมงนี่ โอ้ วันนี้นี่ไปไหนบ่ไหวละ ดีบ่ดี ไปเถิงงานวันตี้ 8 ร่างก๋ายมันจะทรุดโทรมนะ เพราะว่าวันนี้ก็ยังจะมีงานแถมอยู่ วันค่ำเนี่ยนะ ญาติโยมตังหลาย ก็เอาละเนาะ อู้เรื่องราวส่วนตั๋วอู้ไปแล้ว ก็จะมาอู้ธรรมะหื้อญาติโยมตังหลายได้ฟัง คนตี้ดำเนินชีวิต แล้วก็ทำงานบ่าล่ำตี้จะประสบผลสำเร็จต๋ามตี้ตั๋วเองต้องก๋าน บางครั้งบางทีอาจจะโต้ษโจคจะต๋า ศรัทธาญาติโยม วันนี้ก็เลยขึ้นหัวข้อว่า เซาะหาโจ้คหื้อตั๋วเก่า ก็บ่ฮู้นะ หัวข้อธรรมะวันนี้สอดคล้องกับวันเสี่ยงโจ้ควันนี้ เซาะหาโจ้คหื้อตั๋วเก่า อย่างตี้บอกนำไว้เป๋นเบื้องต้นว่า คนตี้ดำเนินจีวิตทำงานแล้วบ่ได้ประสบผลสำเร็จต๋ามตี้ว่าตั๋วเองต้องก๋านคาดหวังไว้ บางทีก็จะโต้ษโจ้คตั๋วเอง ตั๋วเก่าโจ้คฮ้าย ตั๋วเองโจ้คบ่ดีเหมือนคนอื่นเปิ้น หรือบางทีก็โต้ษกรรมเก่า อย่างตี้เฮาตังหลายหลายๆ คนได้ยินเปื้อนฝูง ได้ยินคนอื่น ก็ว่าเกยมีความฮู้สึกว่า บ่ปอใจ๋ในงาน บ่ปอใจ๋ในอาชีพตี้ตั๋วเองทำอยู่ นะ เขากึ๊ดว่าเขาอาจจะมีโจ้คดีขึ้น อาจจะร่ำรวยขึ้น อาจจะสุขสบายขึ้น ถ้าหากว่าเขาได้ทำงานอย่างตี้คนนั้นทำ เพราะกึ๊ดว่าถ้าได้ทำงานอย่างนั้น เขาคงจะมีโจ้คดีขึ้น คนขายของออนไลน์ หันเปิ้นขาย เฮาก็ใค่ขาย หันเปิ้นรวย เฮาก็ใค่รวย เปิ้นขายพริกรวย เฮาก็ใค่ขาย อันนั้นหาฮู้ไม่ว่าเปิ้นมีลูกค้าประจ๋ำของเปิ้น เฮาไปลงทุนใหม่ เฮายังบ่ฮู้เรื่องฮู้หยังเตื้อ มันก็ปี๋สองปี๋ มันจะไปรวยหยังเตื้อ เฮาก็ใค่ขายอย่างเปิ้นน่ะ หันเปิ้นรวย หันเปิ้นมีฐานะ เนี่ย ญาติโยมตังหลาย เนี่ย คนทำครัวก็อยากจะมาเป๋นสมุห์บัญชี ทนายความก็อยากเป๋นนายแพทย์ นายแพทย์ก็อยากเป๋นนายนักวิทยาศาสตร์ อะหยังทำนองเนี้ย มันยุ่งเหยิงไปหมดนะ สรุปก็คือแต่ละคนนั้น ดูหมิ่นความฮู้ตั๋วเอง เหยียดหยามอาชีพตั๋วเอง ว่าสิ่งตี้ตั๋วเองทำนั้นบ่มีความก้าวหน้า สู้ชีวิต สู้อาชีพของคนอื่นบ่ได้ ญาติโยม มันก็เป๋นความจริงอยู่ บางเตื้อบางครั้งก๋านเปลี่ยนแปลงอาจจะทำหื้อประสบความสำเร็จได้ แต่ก๋านจะมาเริ่มต้นใหม่ในอาชีพตี้ตั๋วเองบ่ถนัด ในสิ่งตี้ตั๋วเองบ่ชำนาญนี่ มันบ่ใจ้เรื่องง่าย ญาติโยม ใค่บอก ใค่แจ้ง ใค่หื้อธรรมะ ใค่หื้อข้อคิด คนตี้หันว่าอาชีพใดรุ่งเรือง แล้วก็ใค่ประกอบอาชีพนั้นๆ ล้วนแต่เป๋นหมู่บรรดาคนตี้กึ๊ดบ่ไก๋ เพราะนอกจากปัญหาความถนัดในอาชีพนั้นแล้ว ถ้าหากว่าเขาได้ศึกษาลึกซึ้งเข้าไปแถม เขาก็จะพบว่าผู้ตี้ประสบความโจคดีในอาชีพตี้เขาปรารถนาอยู่นั้น มันต้องต่อสู้ ผจญกับความลำบาก ต้องฟันฝ่าอุปสรรคด้วยความอดทน แล้วก็บ่น้อยกว่าอาชีพตี้เขาทำอยู่ ในทำนองเดียวกั๋นญาติโยม หมู่เฮาตังหลายหลายๆ คน อันนี้หมายถึงคนหนุ่มวัยทำงาน วันนี้วันจั๋นทร์เนาะ ก็ต้องอู้ คนหนุ่ม คนก๋ำ คนทำงานอาจจะฟัง แต่ว่าเป๋นวันหยุดอยู่นะ เนี่ย วันนี้น่ะ เป๋นวันหยุดอยู่ วันหยุดชดเชยวันแรงงานแห่งชาติ ตะวานี่เป๋นวันแรงงาน วันอาทิตย์ บางหน่วยงานเปิ้นก็บ่หยุดนะ บางหน่วยงานก็บ่หยุด บางหน่วยงานก็หยุด ญาติโยม นะ ธรรมะเจ๊านี้ก็คงจะเหมาะสำหรับคนวัยทำงาน คนเฒ่าคนแก่เขาก็ฟังได้เนาะ เอาไว้เป๋นข้อคิดสะกิดใจ๋ ญาติโยมตังหลาย หมู่เฮาตังหลายหลายๆ คน คงเกยได้ยินประโยคตี้ว่าเป๋นเพราะกรรมเก่าของเฮานะ เนี่ย ก็เลยหื้อเฮาต้องมาปะชีวิตตี้มันฮ้อนฮ้าย ซ้ำแล้วซ้ำแถม เลวร้าย ซ้ำแล้วซ้ำแถม นะ ตี้จะอู้จะบอกต่อไปนี้ บ่ได้บอกว่าบ่หื้อเจื้อเรื่องกฎแห่งกรรมนะ ก็หื้อเจื้อนะ แต่ก๋านกึ๊ดแบบนี้จะบ่เกิดประโยชน์อะหยังกับก๋านดำเนินจีวิตของตั๋วเอง มัวแต่โต้ษโจคจะต๋า มัวแต่โต้ษกรรม เนี่ย ญาติโยมทุกท่าน ก๋านตี้เฮากึ๊ดว่าเกิดมาเปื้อใจ๊กรรมเก่า หรือเป๋นเพราะกรรมเก่าจีวิตเฮาเถิงเป๋นอย่างนี้ โดยตี้เฮาบ่ได้พยายามขวนขวายต่อสู้ดิ้นรนพัฒนาหื้อดีขึ้น เป๋นความกึ๊ดตี้มันบ่สร้างสรรค์ ก๋านกึ๊ดโต้ษว่าเป๋นเรื่องของกรรมเก่านั้น เต้ากับเฮายอมฮับหื้อตั๋วเก่า ความเก่า มากำหนดจีวิตเฮา มันเก่าก็คือมันเก่าอะ ตะวามันก็เก่า ชั่วโมงนึ่งไป ตะกี้ก็เก่า หายใจ๋เข้า แล้วหายใจ๋ออก ความหายใจ๋เข้าตะกี้มันก็เก่า ก๋านหายใจ๋ออกไปตะกี้มันก็เก่า เนี่ย ญาติโยม บ่ดีเอาเรื่องเก่าของเก่ามาเป๋นตั๋วกำหนดจีวิตเฮา จีวิตเกิดมาเปื้อก๋านต่อสู้และพัฒนาสร้างสรรค์สิ่งดีๆ หื้อเกิดขึ้นกับตั๋วเอง เกิดขึ้นกับสังคม เกิดขึ้นกับคนรุ่นต่อไป คือคนรุ่นใหม่ หมู่เฮาตังหลายนี่ มีแต่จะเฒ่าแก่ไป เสี้ยงกั๋นไป เป๋นรุ่น เป๋นรุ่น เป๋นเจ้น เป๋นเจ้นคน เหมือนตะวา โฮงเฮียนกิ่วแลหลวง เปิ้นทำบุญครบ 100 ปี๋ โฮงเฮียนเปิ้นตั้งขึ้นวันตี้ 1 พฤษภา 2465 มาเถิง 1 พฤษภาตะวา ครบ 100 ปี๋ ก็เลยถามญาติโยมตี้ฟังธรรมอยู่นั้น ถามว่า คนเมื่อรุ่น คนรุ่นตี้ตั้งโฮงเฮียนนี่มีไหนหมด คนเฒ่าปากั๋นใค่หัว ต้านพระครูมาถามหยัง เขาก็ปากั๋นปิ๊กบ้านเก่าหมดแล้วกา พ่องก็มาเกิดใหม่แล้วก็มี อาตมาก็เลยว่า ไปแน่ได้เนี่ย เนี่ย อ่อนน้อยๆ นิดๆ เนี่ย เขาก็ปิ๊กมาอยู่ก้า อย่างนี้ พ่องก็ได้ปิ๊กมา พ่องก็บ่ได้ปิ๊กมา พ่องก็ตี๋ตั๋วลวด พ่องก็ตี๋ตั๋วไปกลับ ก็อย่างเฮาไปกรุงเทพฯ ขึ้นเครื่องขึ้นรถตี๋ตั๋วไปกลับ กลับมาแล้วเฮาจะลงตี้ไหนนั่นน่ะ เนาะ บางคนก็บ่เถิงเป้าหมาย ลงข้างตางเหีย เนี่ย ขอโต้ษนะ บางครั้งบางทีก็มีอุบัติเหตุก๋างตางเหีย บ่ได้เถิงเป้าหมายสักกำ ก๋านดำเนินจีวิตในวัฏสงสารเฮานี่ก็เหมือนกั๋น เฮาตังหลาย เฮาก็บ่ถ้าเอาอันอื่นไก๋ 100 ปี๋เนี่ย โอ้ ถามว่าคนรุ่นก่อนเปิ้นมีก็มีก่ะ ถ้าบ่มีเปิ้นจะไปกึ๊ดโฮงเฮียนนี่จะใด โฮงเฮียนครบมา 100 ปี๋ แล้วหมู่เฮาตี้นั่งฟังธรรม ตี้เฮาตอดผ้าป่ากั๋นอยู่นี่ แถม 100 ปี๋ลอ เฮามาตอดผ้าป่ากั๋นแหมเนาะ เขาก็ใค่หัว แหม 100 ปี๋ก็ 2665 คนตี้เตสน์อยู่นี่ก็มีละ ฉะนั้นญาติโยม ก๋านอยู่กับปัจจุบันเนี่ยดีตี้สุด เนี่ย เปื้อทำ เปื้อสร้างสรรค์หื้อสังคม หื้อคนรุ่นต่อไป คนรุ่นใหม่ เนี่ย ถึงแม้ว่าตั๋วเฮามนุษย์เฮานี่อาจจะมีกรรมเก่าติดตั๋วเฮามา เพราะกรรมคือก๋านกระทำนี่มันเป๋นเรื่องเฉพาะต๋น บ่สามารถเอาไปฝากหื้อใผ หรือว่าไปผลักภาระ ไปแบ่งหื้อใผ ชดใช้แตนนี่มันบ่ได้ ตั๋วเองทำ แล้วก็ตั๋วเองก็ต้องชดใช้ ตั๋วเองต้องใจ๊กรรมเก่า มันบ่ใจ้อย่างเฮาแบ่งกำข้าวหื้อหรอก มันใจ้เหมือนเฮาตักแก๋ง มันใจ้เฮาแบ่งสตางค์ เนาะ เนี่ย มันเป๋นเรื่องของตั๋วเอง ญาติโยม มันบ่ใจ้วัตถุประสงค์หลักก๋านของก๋านเกิดมาเป๋นมนุษย์หลู่เนาะ ถ้าเถิงเวลาเฮาก็ต้องชดใช้ เหมือนเดียวกั๋น เนี่ย ได้ยินนาฬิก๋ามันดังก่อ กิ้งกัง กิ้งกัง นาฬิกาตี้ดังตี้มันเป๋นลูกตุ้มแกว่งนี่นะ มันตั้งดังทุก 15 นาทีอะ แต่ถ้าครบชั่วโมงมันก็ดังต๋ามชั่วโมง ได้ยินเสียงนาฬิกากิ้งกัง กิ้งกัง เหมือนเถิงเวลา เหมือนเถิงเวลานาฬิกามันก็ดังกิ้งกัง เต็ง เต็ง เต็งอะ ชีวิตเฮาก็เหมือนเดียวกั๋นลอ ญาติโยม เถิงเวลามันก็ต้องชดใช้อะ นานไปมันก็ต้องจากกั๋นไป เนี่ย ญาติโยม เถิงเวลาต้องหื้อเกิดขึ้น สร้างกรรมดีหื้อเกิดขึ้น มันเป๋นหน้าตี้ของเฮา ตี้เฮาควรจะเยียะ ควรจะทำกรรมดี เรือรบนี่นะ อู้เถิงว่า บ่ใจ้จริง บ่ใจ้เอาเฮือมาขายก็ คือว่าเป๋นกำอู้ กำว่าไม้จิ้มฟันยันเรือรบ คือหมายความว่า มีสะปะ ขายสะปะ ขายครัวย่อย ร้านขายครัวย่อย สะปะ ร้านโชห่วยนั่นน่ะ ต่างๆ ตี้คนต้องก๋าน คนคนนี้แต่เดิมเขาก็ฮู้สึกท้อแท้เบื่อหน่ายในกิจก๋านตั๋วเอง ตื่นเจ๊ามาก็ต้องเปิดประตู๋บ้าน ต้องเอาครัวมาเรียงมาหยัง ต้องไปจ่ายกาดปิ๊กมา กว่าจะได้หลับได้นอน เนี่ย อันนี้เกิดความเบื่อหน่าย นอกจากหันว่าบ่มีโจคแล้ว ดูเหมือนกรรมก็ยังมาบัง เนี่ย บุญมีแต่กรรมบัง นี่เนาะ เขากึ๊ดจะเปลี่ยนเป๋นร้านขายยาพ่อง เป๋นร้านขายเครื่องดื่ม แต่บังเอิญ ป้อจายคนนี้มีภรรยาตี้สุดแสนฉลาด แล้วก็มีความมานะอดทน ภรรยาเขาบ่หันตวยต่อก๋านตี้จะเปลี่ยนอาชีพตี้เขาทำมาสืบต่อจากป้อจากแม่ไปเป๋นอย่างอื่น ผู้เป๋นภรรยาก็บอกกับสามีว่า เหตุใดเฮาบ่พยายามปรับปรุงร้านน้อยๆ ของเฮาหื้อดีขึ้น เพราะก๋านตี้ปรับปรุงหื้อดีขึ้นเนี่ย ยังสามารถทำได้แล้วก็ง่ายกว่าตี้จะไปเริ่มแถมใหม่ เนี่ย ผู้เป๋นสามีก็เลยกึ๊ดได้ ลงมือปรับปรุงร้านค้า ขยายกิจก๋านหื้อสะอาดสะอ้าน มีป้ายมีหยัง เลิกหวังโจคจะต๋า เลิกโต้ษกรรมโต้ษเวร บ่าเดี่ยวนี้เขาก็เลยก๋ายเป๋นเจ้าของร้านค้าขายครัว ขยายไปเถิงสามห้องปู้นก่อน เนี่ย คนอย่างเอี้ย ญาติโยม คือคนตี้ฮู้จักเอาโจคอับเฉาตี้เขากึ๊ดว่ามันบ่ดี เนี่ย ญาติโยม กึ๊ดไว้อย่างนั้น เกยนึกบ่เถิงว่าจะสร้างตั๋วสร้างต๋นมาได้เถิงขนาดนี้ ฉะนั้น คนเฮาหื้อใจ๊โอกาสตี้ตั๋วเองมีอยู่ ทำงานทำหน้าตี้ของตั๋วเองหื้อดีตี้สุด ใจ๊เวลาเซาะแสวงหาหนตางปรับปรุงกิจก๋าน ทำงานเสริม ตี้ทำหื้อเจริญงอกงาม โดยตี้บ่ผิดกฎหมาย บ่ผิดศีลธรรม ทำเต้าตี้จะทำได้ต๋ามฐานะตี้เฮาเป๋นอยู่ จะดีจะฮ้าย จะยากจนเข็ญใจ๋อย่างใด ก็ทำหื้อดีตี้สุด จีวิตเป๋นเรื่องบ่แน่นอน มีรุ่งเรือง มีร่วงโรย มีความตุ๊กข์ก็มีความสุข เหมือนกับเหรียญตี้มีสองด้าน นะ ตี้มันเปลี่ยนกั๋นเข้ามาหาเฮา ผ่านเข้ามาแล้ว ผ่านเข้ามาเล่า แล้วมันก็อยู่ได้บ่เมิน เมินนานผ่านไปมันก็จากเฮาไป โจคมีอยู่ทั่วทุกหนแห่ง ทุกตี้ทุกแห่งโจคนี่ อยู่ในดิน อยู่ในอากาศ อยู่ในโรงงาน อยู่ในร้านค้า แม้กระทั่งข้างถนน ต๋ามสี่แยก สามแยกไฟแดง เฮือกสวนไฮ่นา มีกู้ตี้ ญาติโยม เฮาอาจเกยได้ยินหลายคนจ่มว่า เมื่อใดหนอ เฮาจะโจคดี ยิ่งเฉพาะใก้วันสำคัญ วันเสี่ยงโจค วันเสี่ยงทาย ปู๊นวันเสี่ยงโจคเสี่ยงทาย ทีวีข่าว วิทยุเอามาอู้ละ คนนั้นถูกเต้าอั้นล้าน คนนี้ถูกเต้าอี้ล้าน หลายคนก็มาบ่นตั๋วเอง เมื่อใดโจคนั้นจะเถิงเฮาสักเตื้อหนอ ขอบอกว่า โจคบ่ได้อยู่ตี้อื่น อยู่ตี้ตั๋วของเฮานี่ โจคจากก๋านเซาะมาหาได้ เฮาบ่ได้ แต่ว่าเฮาจะต้องสร้างโจคขึ้นมาโดยก๋ำลังของเฮา โจคอาจจะอยู่ตี้ก๋านกึ๊ดของเฮาเอง คือก๋านพิจารณาจากสิ่งตี้มันเป๋นข้อมูลหลายด้าน แล้วก็พิจารณาเถิงข้อเท็จจริงหลายอย่าง มีก๋านตรวจสอบความกึ๊ด มีสติฮู้ทุกขณะ ขณะตี้อู้ ขณะตี้ทำ ขณะตี้กึ๊ด ก๋านทำ ก๋านกระทำ ก๋านอู้ ก๋านกึ๊ด สิ่งเหล่านี้มันก็จะบ่ผิดพลาด อันนั้นก็คือตั๋วกรรมดี เมื่อกรรมดี กึ๊ดดี จิตใจ๋ชีวิตก็จะเป๋นสุข แสดงว่ากรรมดีทำหื้อประสบความสำเร็จ แล้วก็จ๋ำไว้ว่าบ่มีใผตี้ตุ๊กข์ยากลำบากอยู่คนเดียวในโลก กู้คนต่างก็มีความตุ๊กข์ นักพ่องน้อยพ่องก็สุดแล้วแต่กั๋นไป ญาติโยมเฮาจั้งกึ๊ดอยู่ตลอดว่าตุ๊กข์ของเฮานั้นน่ะ มันเป๋นตี้สุด แต่ตี้จริงแล้วยังมีคนแถมนักมากมาย ขณะตี้เฮานอนหลับ คนอื่นเปิ้นบ่ได้หลับ ขณะตี้เฮากิ๋นอิ่ม คนอื่นต๊องฮ้องจอกๆ ขณะตี้เฮานอนเย็นสบาย คนอื่นยังตากแดดอยู่ เนี่ย ญาติโยมตังหลาย บางทีเฮาอยู่ในฮ่ม แต่เฮาบ่นฮ้อน ฮ้อน ฮ้อน แล้วคนตี้เปิ้นทำงานก่อสร้าง เปิ้นอยู่ก๋างโต้งก๋างถนน คนกวาดขยะเก็บขยะ เปิ้นยิ่งบ่กั๋วเฮาว่ะ มันน่ะ ญาติโยม อย่าใจ๊ก๋ำลังสมองของเฮาหื้อมันเปือง บ่ก่อหื้อเกิดประโยชน์อะหยังนะ เป๋นเรื่องตี้น่าเสียดาย มีคนมากมายฝากจีวิตไว้กับโจคจะต๋า หื้อโจคจะต๋าฮักษาจีวิต แล้วก็โอกาสของเฮาไว้ โอกาสบางอย่างเสียไป เริ่มใหม่ บางเรื่องบางอย่างบ่มีโอกาสตี้จะเริ่มใหม่ได้ บางคนอาจจะกึ๊ดได้ต๋อนตี้ใก้จะจากโลกนี้ไปนะ แต่เถิงกึ๊ดได้ ก็บ่มีใผหื้อโอกาสแถมแล้ว แม้แต่ร่างก๋ายของตั๋วเอง มันก็บ่หื้อโอกาสเฮา มันลุไปติ๊กๆ มันเฒ่าไปติ๊กๆ ว่าเฮาขอโอกาสแถมหน้อยเต๊อะ ขอแข็งแรงแถมหน้อย จะไปตานตวย จะไปทำบุญตวย จะไปหั้นไปนี่ตวย มันหมดโอกาส เนี่ย ศรัทธาญาติโยม นะ ความสุขตี้เฮามองข้ามไปนะ บ่อเกิดแห่งความสุขตี้อยู่กับเฮาทุกคนในขณะนี้เนี่ย มันมีอยู่แล้ว แต่ว่าเฮามองข้ามไป เฮาบ่ได้ฮู้จักมันต๋อน เมื่อใดตี้เฮามีความตุ๊กข์ แตนตี้เฮาจะเซาะหาสิ่งนอกตั๋ว นะ เฮาลองพิจารณาสิ่งตี้เฮามีอยู่ แล้วเฮาเป๋นอยู่ บ่ว่าตั๋วเก่าเฮามาผ่อตั๋วเก่า เออ ก็ดีอยู่เนาะ เฮายังสุขภาพดีหมดอี้ มีครอบครัว มีลูก มีหลานอยู่ถ้อยฟังกำ นะ รวมเถิงจิตใจ๋ของเฮาตี้เฮาสั่งสมมานักต่อนัก บุญกุศลตี้เฮาทำไป เวลาตี้ผ่านไป สิ่งเหล่าเนี้ยจะเป๋นแฮงบันดาลความสุขหื้อเกิดขึ้นแก่เฮาได้ทั้งนั้น ขอเพียงแต่ว่าเฮาฮู้จักชื่นชม ฮู้จักผ่อ แล้วก็จัดก๋านอย่างถูกต้อง แตนตี้จะแสวงหาแต่ความสุขจากก๋านได้ เฮาลองมาแสวงหาความสุขจากก๋านได้มอบหื้อ จากก๋านได้เสียสละ นะ บ่ใจ้รอก้าจะฮับ นะ สิ่งตี้เฮาทำเนี่ย ญาติโยม ความสุขจากก๋านหื้อ ความสุขจากก๋านเสียสละ นะ คือก๋านหื้อนี่มันยิ่งใหญ่ นะ มันยิ่งกว่าสุขอันใด ยิ่งหื้อยิ่งได้ เฮาน่ะได้ความสุข บ่ใจ้ได้ในเรื่องวัตถุสิ่งของ กำว่ายิ่งให้ยิ่งได้ คือเฮานั่นเองอะ ได้พัฒนาจิตใจ๋ของเฮา นะ ศรัทธาญาติโยม สุขเพราะก๋านได้หันน้ำต๋าคนอื่นเปลี่ยนเป๋นรอยยิ้ม สุขเพราะภาคภูมิใจ๋ตี้ได้ทำความดี แล้วทำชีวิตหื้อมีความหมาย จากจุดเนี้ยญาติโยม นะ เฮาก็จะค้นปะความสุข อันนั้นคือความสุขตี้ได้เยียะได้ทำ และความสุขเกิดจากก๋านได้ปล่อยวาง ว่างได้ บ่ยึดติดสิ่งใด ฉะนั้นญาติโยม แม้บ่มีหรือว่าสูญเสียไปก็ยังเป๋นสุขได้ เฮาตังหลายเกิดมาทั้งที น่าจะมีโอกาสได้สัมผัสความสุขอย่างนี้พ่อง คือความสุขจากก๋านได้หื้อ ความสุขจากก๋านเสียสละ และความสุขจากความว่าง ความว่างนี่คือบ่มี คือก๋านบ่มี นะ เพราะนั้นคือความสุขตี้มันสงบเย็น แล้วก็ยั่งยืน อยู่กับเฮาเมินตวย ญาติโยมตังหลาย อันความดีความชั่วนี้ มันมีลักษณะพร้อมหื้อผลต่างกั๋น นะ เมื่อเป๋นความดีแต๊ เถิงใผจะพยายามเปลี่ยนแปลงหื้อเป๋นความชั่ว มันก็บ่อาจจะเปลี่ยนได้ บ่อาจจะทำได้ คงเป๋นความดีอยู่นั่นเอง เปรียบเหมือนเกลือ เกลือก็ยังคงมีความเค็มอยู่นั่น นะ แม้แต่ความชั่วก็เหมือนกั๋น เมื่อเป๋นความชั่วแต๊ ก็คงเป๋นความชั่วอยู่นั้น บ่มีใผสามารถกลับก๋ายหื้อเป๋นความดีไปได้ ส่วนความอ้างเอาเองและความเข้าใจ๋ของคนเฮา ก็เป๋นเพียงก๋านอ้างเอาหรือว่าความเข้าใจ๋เต้าอั้น แม้จะทำหื้อเกิดผลอย่างใดอย่างนึ่งได้พ่อง อย่างก๋านได้ใส่ความ ก๋านยกยอโดยตี้บ่เป๋นความจริง มันก็บ่ใจ้ผลของความดีความชั่วโดยตรง ผลของความดีหรือความชั่วนั้นจะต้องมาเมื่อเถิงโอกาส เพราะก๋านหื้อผลของความดีหรือความชั่ว ก็มีเวลาเหมือนวันคืน เมื่อยังเป๋นเวลาเมื่อวัน เฮาจะเฮ่งหื้อมันเป๋นเมื่อคืนสักเต้าใด มันก็เป๋นไปบ่ได้ บ่าเดี่ยวนี้ 5 โมง เฮาจะเฮ่งหื้อตะวันขึ้น มันก็เฮ่งตึงบ่ได้ มันเป๋นอย่างอั้น เป๋นไปบ่ได้ นะ เป๋นเมื่อวัน ใค่หื้อมันเถิงเมื่อคืนโวยๆ ได้ก้าอู้ แต่ว่ามันเป๋นไปบ่ได้ เมื่อคืนนี้นอนบ่หลับ โอ้ เมื่อใดจะแจ้ง เมื่อใดจะแจ้ง ใค่หื้อมันแจ้งโวยๆ นอนบ่หลับ แจ้งแล้วเฮาบ่ได้กึ๊ดหยังละ เวลาเมื่อคืนมันชอบกึ๊ดนัก กึ๊ดนัก นอนบ่หลับเอี้ย มันก็อย่างใดมันก็ตึงบ่ได้ มันต้องเป๋นอย่างนั้น จ๋นกว่ามันจะหมดเวลาเสี้ยงเวลา ก๋างคืนจะเข้ามาแตนคนเดียว เป๋นว่าเมื่อคืนจะเฮ่งหื้อมันเป๋นเมื่อวันเต้าใด มันก็เป๋นไปบ่ได้ มันก็จ๋นกว่าจะสิ้นสุด แล้วเมื่อวันมันจะเกิดขึ้นมา กะเดี่ยวสักกำตี๋นฟ้ายกละ เวลาความดีหื้อผลเหมือนเมื่อวัน เวลาความชั่วหื้อผลก็เหมือนเมื่อคืน ฉะนั้นคนเฮาในโลกนี้ เมื่ออยู่ในระยะเวลากาละเวลาตี้ความดีหื้อผล ก็มีชีวิตเจริญรุ่งเรือง แม้จะทำชั่วอะหยังอย่างใดระหว่างนั้น ก็ยังคงสว่างไสวอยู่ก่อน จ๋นกว่าเถิงกาละเวลาความชั่วหื้อผล แต่เมื่ออยู่ในกาละแห่งความชั่วหื้อผล ชีวิตก็อับแสงอับเสาเศร้าหมอง เถิงแม้จะทำความดีระหว่างนั้นอย่างใด มันก็อับแสงเศร้าหมองต่อไปอยู่ จ๋นกว่ากาละเวลาแห่งความดีหื้อผล เนี่ย เหตุเนี่ย ญาติโยม คนเฮาตังหลาย บางคนบางท่าน ผู้บ่มีศรัทธาในเรื่องกรรม ผลของกรรม ก็จะมีความหันเลื่อนลอยไปต๋ามผลต่างๆ ตี้หันเฉพาะหน้า หันอย่างใดก็อู้อย่างอั้น เป๋นต้นว่า หันบางคนทำดี แล้วก็ได้ฮับผลดี ก็อู้ว่าทำดีได้ดี บางคนทำชั่วแต่บ่ได้ฮับผลดี ก็อู้ว่าทำชั่วได้ดี บางคนทำชั่วได้ฮับผลชั่ว ก็อู้ว่าทำชั่วได้ชั่ว หันบางคนทำดี แต่ได้ฮับผลบ่ดี ก็อู้ว่าทำดีได้ชั่ว คนบ่ใจ้น้อยอู้เลื่อนลอยไปต๋ามตี้ตั๋วเก่าหัน ต๋ามอย่างเฉพาะหน้า โดยตี้บ่สืบสาวหาเหตุ บ่ฮู้ แล้วก็บ่เจื้อเรื่องกฎของกรรม อันเกี่ยวกับก๋านก๋ำหนดกาละเวลาเหมือนก๋างวันก๋างคืนอย่างตี้ว่ามา ฉะนั้นญาติโยม เมื่อมีความฮู้หรือว่าความเจื้อเรื่องกฎแห่งกรรม เฮาก็จะได้มั่นใจ๋แน่นอน โดยตี้บ่เลื่อนลอยว่าทำดีได้ดี ทำชั่วได้ชั่ว มันเป๋นอย่างนั้นแน่นอนเนาะ ศรัทธาญาติโยม ผ่อเวลาแล้วบ่าเดี่ยวนี้ 5 โมง 48 นาที ก็มีญาติโยมเปิ้นมาร่วมบุญ ก็ตะวาตี้กิ่วแลก็มี แล้ววันก่อนนั้นก็ญาติโยมเปิ้นมาดำหัว ปี้น้องศรัทธาน้ำเพ้อพระ ก็รายจื้อก็ยังบ่ได้เอามาอ่านเตื้อเนาะ ก็คงจะเอาไว้วันปุ๊ดก่อนเนาะ ญาติโยมเนาะ ผ่อเวลาถ้าว่างก็ทยอยอ่าน เนี่ย อันเนี้ย ดินพอกหางหมูแต๊ๆ เนี่ย อาทิตย์ก่อนก็ว่าจะอ่าน บ่ได้อ่าน รายก๋านบ่ได้เข้าพ่อง เอาไปเอามา เลยบ่ได้อ่านวันนี้ โยมเปิ้นฮอมมาน้อย ก็เปิ้นก็บ่ได้ฟังจื้อเปิ้นสักกำ ก็ขอโต้ษเน่อ อย่างใดก็รอฟัง ถ้าฟังตึงวันตึงได้ยิน นะ ถ้าเฮาฟังพ่อง ฟังพ่อง วันใดอาตมาอ่าน เฮาก็บ่ได้ฟัง วันใดตั้งใจ๋จะฟัง อาตมาก็บ่ได้อ่าน เนี่ย มันเป๋นอย่างนี้ ก็บ่เป๋นหยัง ถ้าฟังตึงวันก็ตึงได้ยินเนาะ เอาละ ญาติโยม ก่อนตี้จะฟัง ญาติโยมผู้ฟังตี้อยู่ตางบ้าน ก็ประชาสัมพันธ์ข่าวสารงานบุญเหียสักเล็กน้อย อันนี้เป๋นงานประชุมเพลิง งานประชุมเพลิงศพพระคุณเจ้า ตี้วัดใหม่หนองหอยนะ ญาติโยมต้านผู้ฟัง งานประชุมเพลิงศพ ก็นิมนต์เน่อ แล้วก็เจิญเน่อ ครูบาอาจ๋ารย์ก็นิมนต์ ต้านวัดใหม่หนองหอยนี่ ตุ๊ปี้เอ จื้อเปิ้นนะ จื้อเปิ้นว่าตุ๊ปี้เอ เปิ้นได้มรณภาพไป จะประชุมเพลิงในวันตี้ 8 นี่ ศรัทธาญาติโยมนะ เปิ้นจะประชุมเพลิงในวันตี้ 8 ตี้วัดใหม่หนองหอย แล้วก็บำเพ็ญกุศลก็ตั้งแต่วันตี้ 5 นี่เปิ้นจะเอาศพลงนอนปราสาทละนะ วันตี้ 5 ตี้วัดใหม่หนองหอย ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ตุ๊ปี้เอนี่จื้อเปิ้นว่าพระสุวรรณ ทันตะจิตโต พระสุวรรณ ทันตะจิตโต เปิ้นได้มรณภาพไป ละสังขารไป ตั้งแต่วันตี้ 4 เมษา ตี้โรงพยาบาลสันป่าตอง แล้วตางคณะศรัทธาวัดใหม่หนองหอย เปิ้นจะบำเพ็ญกุศลศพระหว่างวันตี้ 5 ถึง 8 พฤษภาคมนะ ก็อันนี้ก็แจ้งหื้อทราบ ญาติโยมต้านตังหลาย เอาแถมงานนึ่งก็ปี้น้องศรัทธาตางเวียงป่าเป้าปู้น หรือว่าใก้ฮิม มีปี้น้องอยู่ใก้ฮิม ก็ญาติโยมก็ขอเจริญปอนเจิญ งานทำบุญ งานทำบุญ วางศิลาฤกษ์สร้างศาลาปฏิบัติธรรม ศาลาก๋านเปรียญ ตี้บริเวณทุ่งเศรษฐีอารามสันต๋อ ตำบลบ้านโป่ง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ในวันตี้ 8 พฤษภาคม จะมีก๋านวางศิลาฤกษ์ แล้วก็ญาติโยมนี่ได้ตอกไม้มงคลหมดกู้คนอะ นะ ตะคืนก็ไปอู้ไปชี้แจงบอกกล่าว ญาติโยมก็ได้บอกหื้อลูกหื้อหลานมา บ่ได้ทำแล้ว ถ้าเปิ้นแป๋งแล้วอะ เอาทำแล้วก็คือครั้งนี้แหละ ครั้งแรก บางคนก็ โอ้ จะบ่ได้มาเยียะมาทำอันนี้ เมียได้เยียะได้ทำอะ ต่อไป อะหยังก็จ้างอะ มีครั้งเดียว ครั้งเดียวอะ ญาติโยม เหมือนเฮาไปทำบุญตี้หั้นตี้นี่ ไปทำแถมกำ บรรยากาศมันก็เปลี่ยน คนก็เปลี่ยน สถานการณ์ก็เปลี่ยน กู้สิ่งกู้อย่างนะ ฉะนั้นวันตี้ 8 วันตี้ 8 เดือน 8 เนาะ ญาติโยมตังหลายเน่อ แล้วก็ 8 ค่ำ ออก 8 ค่ำ วันตี้ 8 เดือน 8 วันตี้ 8 ซึ่งเป๋นวันอาทิตย์ ก็ขอเจิญจวนไปร่วมกั๋นนะ ญาติโยมจะไปตั้งแต่วันตี้ 6 ตี้ 7 ก็ได้นะ มา เฮาบ่สะดวกวันติ๊ดคนหลาย เฮาสะดวกวันเสาร์ก็ไปวันเสาร์ ก็มีใผว่าหยังไปเต๊อะ เน่อ ไปร่วมบุญกั๋น ตี้อารามสันต่อ อยู่ใก้อยู่ฮิม ปู่ป่างิ้วกา บ้านโป่งกา หมู่ศรัทธาใก้ฮิม บ้านใก้บ้านฮิมเนาะ ไปร่วมบุญกั๋น อาตมาเขาก็จะไปวันตี้ 6 สองสามต๋นไปนอนปู๊นก่อน คืออู้ง่ายก็คือว่า มันเป๋นก๋านไปปิ๊กไปปิ๊กอะ ถ้าเฮาไปปิ๊กไป งานจะเริ่มแล้ว ไปผ่อแหวัน แล้วปิ๊กมา มันพูกได้ไปแหเมาะเอง มันเป๋นก๋านไปปิ๊กไปปิ๊กก็เลย เอ้า ไหนๆ ก็ไหนๆ ไปอยู่ปู๊น 3 วัน 4 วัน เนาะ ญาติโยมเนาะ แล้วก็มันจะปิ๊กแต่ในวันตี้ 8 นี่ วันตี้ 8 แล้วตี้สันต่อก็ปากั๋นขึ้นไปห้วยไม้เดื่อ ปี้น้องห้วยไม้เดื่อ จะไปปบปะ ไปอู้ไปจ๋า เอาวิทยุไปจับสลากรางวัล ได้อู้ครูบาอาจ๋ารย์ไว้ อาตมาก็ตั้งใจ๋ไว้จั้นเมินละ มีโอกาสได้ไปสักเตื้อ อันนี้จับจังหวะโอกาสปอดี ก็เลยไปตี้สันต่อ แล้วก็ต่อเนื่องไปเลย ก็มาอันนี้รอก่อน รอก่อน ก็บ่ได้ไปอะ คันนี้เข้าพรรษาก็ติดงานแหเมาะเนาะ ญาติโยมเนาะ เอาละ ปอสมควรแก่เวลา ใผจะอู้จะจ๋าก็ขอเจริญปอนโทรเข้ามา 099 8366 322 ตี้ไหนตังใดฝนตกนักน้อยอย่างใด โอ้ ปอใจ๋เน่อ ฝนห่าตะคืนนี้นะ อาตมามาเถิงวัดตี 1 ก็ประมาณตี 1 ป๋าย ตี 1 ป๋าย ตี 2 นะก็ฝนลงหั่ง โอ้ ตกดีตกงาม แต่ว่าเวลาฝนใก้จะเอี้ยนแล้วก็ฟ้าฮ้องน้อย คะลึ่ง คะลึ่ง แล้วก็แมบฮ้องผ่าไปตี้ นะ ก็เลย โอ้ ปอใจ๋สำหรับฝนตะคืนนี้นะ ก็อนุโมทนาปี้น้องศรัทธาญาติโยมตี้ตื่นเจ๊าขึ้นมาได้ฟังรายก๋าน พ่องก็ลุกเจ๊าเนาะ ลุกเจ๊านี่ได้เปรียบนะ เอาไปลุกขวายแล้วมันบ่ตันอะ นะ มันอัตโนมัติไป กลไกร่างก๋ายนี่มัน เฮาตื่นเวลานี้มันก็มาเวลาเนี่ยเองน่ะ เหมือนญาติโยมเขาเนี่ย เกยฟังเวลานี้ก็จะฟังเวลานี้นะ เจริญพร ไหว้สาเจ้า โทรจากตังใดรายงานตั๋วเลย จากแม่น้อยบ้านตาโถก ตำบลตงขาย อำเภอเมืองลำปางเจ้า บ้านตาโถก บุญญาวาสเน่อ บุญญาวาส อนุโมทนา เจริญพร เวลาน้อยเนาะ เหลือ 6 นาที อู้กั๋นไป คนน้อย คนน้อย เจริญพร กราบไหว้สาเจ้า ท่านพระครู โทรจากตี้ไหน เจ้า อยู่อำเภอสุคน อยู่จังหวัดลำปางเจ้า จังหวัดลำปาง อำเภอหยัง อำเภอเมือง จังหวัดลำปางเจ้า โมทนา ขอบคุณเน่อ เจริญพร ไหว้สาเจ้า ท่านพระครูเจ้า อ้าว โทรจากไหน จากลำปาง แม่น้อยอุตุดี โอ้ ฟังอยู่เน่อ ฟังเนี่ยตี 4 พุ้นเจ้า ลำปางนี่แน่นหนา แน่นหนาดี เจ้า สามสายนี่ลำปางต่อกั๋นมาเลย เจ้า เออ ฟังตลอดแม่ตึงหลับ บุญญาวาส แม่ตึงฟังเนี่ยนะ โอ้ เจ้า หลับพ่อง จะไปว่าบ่หลับ มันต้องพักผ่อนพ่อง เออ เจ้า หลับพ่อง เออ หลับฟังเนี่ยเจ้า โมทนา อย่าไปเจ๊าแก่เน่อ คนเฒ่าเดี๋ยวสมองมันจะมึนนะ จะอันเปิ้นฮ้องจะวูบนะ เมื่อวี่เมื่อวันมันวูบนะ พักผ่อนเพียงพอ เจริญพร เจ้า ขอบพระคุณเจ้า ท่านพระครู โทรจากไหน แม่นวล ป่าแดดนะเจ้า อ๋อ แม่นวล ป่าแดด ฝนตกหนักก่อตะคืนแม่ เจ้า ตกพ่องเจ้า ตกพ่องก็ดี น้ำจะได้เย็น เออ นั่นน่ะ น่ะ โอ้ ตะคืนนี่ปอใจ๋ โอ้ ได้คิว ได้คิว ตะคืนนี่ดอยหล่อนี่ได้คิว น้ำปอฮ่วง โอ้โห หั่ง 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 ตกมาหลายวัน เออ นั่นน่ะ น่ะ มันฮ้อนหลายวัน ตกหนัก โอ้ สาธุเน่อ ต้นไม้ต้นตอก ได้กิ๋นน้ำดี สวนก้าหยังก้า ประหยัดไปนักอะ ฝนจากฟ้านี่มันเย็นกว่าตี้เฮาเอาน้ำหดนะ เนาะ เอาน้ำก๊อกน้ำนี่หด โอ้ บ่เต้าน้ำฝน 0998366322 เจริญพร ไหว้สาเจ้า นี่แม่จันดี บ้านบางกอกก่อสร้างนะเจ้า เจ้าปฏิบัติธรรม โมทนาตวย ยินดีตี้ฟัง ตันบ่ได้ ตันแล้ววันนี้ เจ้า โชคดีเนาะ เจริญพร สายต่อไป ขอโต้ษต้องตัดสายไปเนาะ อู้คนน้อย คนน้อยเนาะ เวลาจะหมดแล้ว เจริญพร เจ้า ไหว้สาพระครู จากตี้ไหน ห้วยโทกนะเจ้า ห้วยโทก อนุโมทนา สายต่อไป เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่งละปูน บ้านโฮ่งละปูน อนุโมทนาเน่อ เจ้า สาธุ สาธุ ได้คิวแล้วตะคืนเจ้า เออ น่ะกะ จุ่มเย็นดีเนาะ 0998366322 อีก 2 นาที อีก 2 นาทีก็ครอบคลุมหลายพื้นที่ ได้ยินได้ฟัง โอ้ เวียงป่าเป้ายังบ่ลุกเตื้อกะ ฮะ มาสักสายนี่ เออ ก็ว่าจะลุก 6 โมง เออ ยังมาลุกขวายกั๋นหา ลุกเน่อ 0998366322 มีก่อ บ่มีก็จะได้พักได้ลากั๋นนะ ญาติโยมต้านตังหลายเนาะ ก็รอติดต๋ามฮับฟังรายก๋านต่อไป สำหรับเมืองฝางปู๊นก็จะเป๋นก๋านสวดมนต์ เป๋นก๋านสวดมนต์ทำวัตรเจ๊า อาตมาจะได้ลาศรัทธาแล้วนะ เอาสายสุดท้าย เจริญพร เจ้า ไหว้สาเจ้าท่านพระครู โทรจากแสนพรหม ตุ้งปี้ อ้าว เจ้า ฟังสถานีไหน เจ้า ฟังสถานีหยัง เออ จบข่าว เอา